혹시 밤새 자고도 피곤함이 가시지 않나요? 그 원인 바로 코골이일 수 있습니다. 첫 번째, 옆으로 누워서 자보세요. 이렇게 하면 기도가 막히는 걸 줄일 수 있답니다. 두 번째, 체중 감량도 큰 도움이 돼요. 실제로 살이 빠지면 코골이가 완화된다는 연구가 있어요. 세 번째, 술과 흡연은 피해야 해요. 이 두 가지가 기도를 더 좁게 만든다는 사실 알고 계셨나요? 네 번째, 코에 맞는 보조기구를 사용해보세요. 간단한 코마개만으로도 코골이가 줄어들 수 있습니다. 마지막으로 심할 땐 병원에서 수면다원 검사를 받아보세요. 전문가의 진단으로 건강한 잠을 되찾을 수 있어요. 여러분은 어떤 방법을 먼저 시도해보고 싶나요? 댓글로 공유해주세요.